కొద్ది కారం వేసేయాలి, కొద్దిగా క్యారెట్ తురుము, ఇప్పుడు కొద్దిగా ఆనియన్, ఇప్పుడు దీంట్లో 1 ఫుల్ లెమన్, ఇప్పుడు ఈ మొత్తాన్ని మిక్స్ చేసుకోవాలి. ఇప్పుడు దీంట్లో బుడ్డకాడలు ఏమైనా ఉంటే వేసుకోండి. ఇదిగోండి ఫ్రెండ్స్ బుడ్డకాడలు. ఇప్పుడు దీంట్లోకి కూలింగ్ కర్డ్, చల్లటి పెరుగు. మీకు కూలింగ్ కర్డ్ దొరకకపోతే నార్మల్ కర్డ్ వేసుకోండి. కూలింగ్ కర్డ్ వేసుకుంటేనే బాగుంటుంది. ఇదిగోండి ఫ్రెండ్స్, బాగా మిక్స్ చేసుకున్న తర్వాత ఇలా వచ్చింది. అంటే బీట్రూట్ మసాలా అయిపోయింది. ఇప్పుడు టేస్ట్ ఎవరు చేస్తారు తెలుసా? మా చెల్లి పాపాయి. లెట్స్ గో. సూపర్ సూపర్ ఉంది ఫ్రెండ్స్. దీంట్లో కర్డ్ ఎంత ఉంటే అంత సూపర్ ఉంటుంది. అది కూలింగ్ కర్డ్. ఈ వీడియో అయినా మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్. బాయ్.